ലൈഫ് തിരിയാൻ പോകുക. నీ యొక్క జీవితం మలుపు తిరగబోతున్నది. നാവ് ചെറിയ അവയവമെങ്കിലും ఈ యొక్క నాలుక చిన్న అవయవమైనప్పటికీ അത് കാലചക്രത്തെ ചിരിക്കുന്നു എന്ന് വചനം പറയുന്നു. అది ఏమని ఆజ్ఞాపిస్తుందంటే సమస్తమునకు చిచ్చు పెట్టును అని ఉన్నది. ഇതുവരെ നീ നിന്റെ സാഹചര്യത്തെ നോക്കിയിട്ട് ఇంతవరకు నీ యొక్క సాహచర్య పరిస్థితులను చూసి നടക്കത്തില്ല കഴിയത്തില്ലെന്നാ പറഞ്ഞെങ്കിൽ, అయ్యో ఇది జరగదు, ఇది ఇంకా ముందుకు కొనసాగదు అంటూ ఉన్నప్పుడు, പക്ഷെ ഇന്ന് ദൈവം പറഞ്ഞതിനോട് നീ അനുകൂലമായി പറയുമ്പോ, కానీ దేవుడు చెప్పిన మాటను బట్టి నువ్వు అనుకూలంగా పలికినప్పుడు, അവൻ പറഞ്ഞ వచనం വീണ്ടും എടുത്തു പറയുമ്പോ, ఆయన పలుకబడినటువంటి ఆ వాక్కును పట్టుకొని నువ్వు పలికినట్లయితే ഈ സാഹചര്യം തിരിയാൻ പോകുക. ఈ యొక్క ప్రతికూల పరిస్థితులు మలుపు తిరగబోతుంది. ചെങ്കടൽ പിളർന്നതുപോലെ సముద్రం రెండు పాయలైన రీతిగా നിന്റെ മുമ്പിലുള്ള പ്രശ്നം തിരിയാൻ പോകുക. ఈ ముందు ఉన్నటువంటి సమస్య మలుపు తిరగబోతున్నది. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముచున్నారు ఈ రాత్రి? നിന്റെ മേൽ പകരപ്പെട്ട ആത്മാവ്, నీ పైన దిగి వచ్చినటువంటి ఆ ఆత్మ നിന്നെ അടിമയാക്കാൻ ശ്രമിക്കുന്ന പല സകല നെഗറ്റീവ് സ്പിരിറ്റുകൾക്ക് ഉപരിയായി నిన్ను అనుకూలంగా లేకుండా చేసేటువంటి ప్రతి దుష్ట స్పిరిట్లన్నిటిని కూడా ദൈവം നിന്നെ ദൈവമാക്കി വെക്കാൻ പോകുക. దేవుడు ఆ దురాత్మలకి నిన్ను దేవునిగా మార్చబోతున్నాడు. നീ സംസാരിക്കുമ്പോൾ അത് ഒഴിഞ്ഞു പോകും. నువ్వు మాట్లాడితే అది పరుగులు తీసుకుంటూ వెళ్ళబోతుంది. ചിലതിനോട് നീ സംസാരിക്കണം. కొన్నిటితో నువ్వు మాట్లాడాలి నోటితో. കടത്തിന്റെ ആത്മാവെ മാറിപ്പോന്ന് പറയണം. ఓ అప్పులు అనేటువంటి ఆత్మ వెళ్ళిపోని మాట్లాడాలి. രോഗത്തിന്റെ ആത്മാവെ മാറിപ്പോന്ന് പറയണം. రోగాత్మతో నువ్వు మాట్లాడాలి. రోగాత్మ వెళ్ళిపోని. നീ സംസാരിക്കുമ്പോൾ ചിലത് സംഭവിക്കും. నువ్వు మాట్లాడుచుండగానే కొన్ని క్రియలు జరగబోతుంది. ഇന്ന് രാത്രി കാരണം നിന്റെ മേൽ ദൈവത്തിന്റെ ആത്മാവ് മഹത്വമായി വെളിപ്പെടാൻ പോകുക. కారణం ఏమిటంటే ఈ రోజు రాత్రి దేవుని యొక్క ఆత్మ మహిమని పైకి దిగి రాబోతున్నది.